하던지. 한국에 언제 들어왔어? 아까 아침에는 서로 아는 척하기가 좀 그래서. 따라와. 나 아는 척하지 마. 불편해. 채린아. 오빠랑 헤어질 때 분명히 말했잖아. 미국 가면서 내 인생 리셋한다고. 그러니까 우린 모르는 사이야. 그때도 그랬지만 지금도 이해할 수가 없어. 왜 인생을 그렇게까지 리셋하고 모른 척할 정도로 내가 너한테 잘못한 게 있어? 그냥 싫어, 내 과거가 다. 그리고 지금 난 오빠가 알던 그 한채린이 아니야. 오늘이 처음이자 마지막으로 말하는 거니까 잘 들어. 회사는 공적인 곳이야. 사적인 얘기 하지 마. 그리고 누구도 오빠하고 내 관계 몰랐으면 좋겠어. 오빠를 보면 그때 기억이 나서 미치겠어. 그러니까 제발 날 모르는 척 해줘. 이렇게까지 차갑게 말했으니까 더는 아는 척 안 하겠지.